ขณะนี้ท่านกำลังติดตามรับฟังรายการมองข่าวสารผ่านแสงธรรม ออกอากาศกู้คืนของวันปุธ เวลา 8 โมงเกิ่งถึง 10 โมงเมื่อคืน หรือว่า 2 ทุ่มเกิ่งถึง 4 ทุ่ม เป๋นเวลาอยู่ชั่วโมงเกิ่ง ดำเนินรายการโดยอาตมาภาพอนาลัย พระวิปัสสนาจารย์ประจำสำนักปฏิบัติธรรมแห่งตี้ 9 วัดพระธาตุหริภุญชัย จังหวัดละปูน เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน โดยสาธุชนญาติโยมพุทธบริษัททุกท่าน สามารถติดตามรับฟังรายการได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตลอดจนถึงสถานีวิทยุกระจายเสียงทุกคลื่นสถานี ตี้ทำการกระจายเสียงออกอากาศอยู่ ณ ขณะนี้ ต้องขอขอบคุณอนุโมทนาตางผู้อำนวยการ เจ้าหน้าตี้ ตี้ได้ถวายเวลา หรือว่าหื้อโอกาสตี้อาตมาภาพได้มาจัดรายการอยู่ ณ ขณะนี้ ซึ่งสาธุชนญาติโยมตี้ติดตามรับฟังรายการนั้น ก็สามารถจะโทรเข้ามาในช่วงของต๊ายรายการได้ ตี้หมายเลขโทรศัพท์ 083 935 7219 083 935 7219 สาธุชนญาติโยมพุทธบริษัททุกท่าน เมื่อเจ๊าเฮาก็ปะกั๋นในรายการใต้ฮ่มพระรัตนตรัย ซึ่งวันนี้เป๋นวันปุธ ในยามค่ำคืนอย่างอี้ ใผพ่องน้อตี้บ่หลับเจ๊าเตื้อนะ ส่วนนักแล้วผู้สูงวัยก็จะนอนเจ๊ากั๋นเนาะ วันนี้มาปะกับอาตมาภาพเหมือนกั๋น หนาวสดลอดไปเน่อ แต่ก็หนาวก๋ายจะไปหนาวใจ๋ ถ้าหนาวใจ๋ต้องเอาธรรมะเข้าห่ม บ่าเดี่ยวนี้ใผจะเอาตุ้มผ้าห่มกะลุมหัวฟังก็บ่ว่ากั๋นนะโยม แต่ขอหื้อได้ฟังก็ม่วนไป บางคนก็กล่อมหื้อหลับไปเลยก็ดีเหมือนกั๋น เพราะว่ารายการของอาตมาภาพช่วงนี้เป๋นรายการตี้จื้อว่ามองข่าวสารผ่านแสงธรรม ก็คือว่าเป๋นก๋านนำเอาเรื่องราวข่าวสารตี้ได้ปรากฏจดเจือตางสื่อต่างๆ ตางออนไลน์นะ บ่ว่าจะเป๋นเฟซบุ๊ก หรือว่าไลน์ หรือว่าตางสื่อโซเชียลมีเดียต่างๆ บ่ว่าจะสื่อตางหนังสือพิมพ์ก็ดีนะ ก็สื่อเหล่านี้อาตมาภาพได้หยิบเอาข่าวนะ ได้เลือกคัดสรรเอาข่าวตี้กึ๊ดว่าเป๋นข่าวปัจจุบัน แล้วก็เป๋นตี้น่าสนใจ๋ของบรรดาผู้ฟังทุกท่าน มาจัดรายการหื้อกับบรรดาศรัทธาญาติโยมได้ฮับฟัง โดยเป๋นก๋านเล่าข่าวอ่านข่าว และตี้สำคัญก็เป๋นก๋านวิเคราะห์ในเชิงธรรมะ เป๋นลักษณะของก๋านปุคคลาธิษฐาน คือมีตั๋วตน สถานตี้ บุคคล เหตุก๋ารณ์ เปรียบเทียบธรรมาธิษฐาน คือธรรมะ หื้อญาติโยมได้เข้าใจ๋อย่างแจ่มชัด วัตถุประสงค์ของอาตมาภาพนั้น ก็เพื่อตี้จะเป๋นก๋านเผยแผ่พระพุทธศาสนา ในลักษณะของก๋านประยุกต์หลักธรรมเข้าแทรกเหตุก๋ารณ์ต่างๆ หื้อหันชัด และญาติโยมสามารถตี้จะนำเอาไปพิจารณาและปรับใจ๊ได้ และแหมวัตถุประสงค์ก็เพื่อเป๋นไปนะ ในส่วนของก๋านศึกษาเฮียนฮู้ศิลปะวัฒนธรรมต่างๆ ความเป๋นมาเป๋นไปของสังคม และคำสอนของพระพุทธเจ้าเนี่ยเป๋นสิ่งหลักสำคัญ โดยก๋านจัดรายก๋านดังกล่าวต้องทำความเข้าใจ๋ญาติโยมไว้ว่าบ่ได้เป๋นไปเพื่อตี้จะทำหื้อผู้ตี้ปรากฏข่าวนั้นเกิดก๋านเสียหน้า เสียจื้อเสียง ซ้ำเติม หรือมีเจตนาอันตี้จะลบหลู่ดูหมิ่น เหยียดหยามแต่อย่างใดเลย แต่ก็เพื่อเป๋นก๋านแสดงออก หรือว่านำเอาข่าวสารตี้เปิ้นเสนอตางสื่อนั้นมาวิเคราะห์ ว่าบุคคลตี้ปรากฏในสื่อนี้ เป๋นเหตุก๋ารณ์อย่างใดเกิดขึ้นแล้ว ถ้าเป๋นเหตุก๋ารณ์ลบก็จะเป๋นอุทาหรณ์สอนใจ๋หื้อเฮาบ่ได้เอาเป๋นเยี่ยงอย่าง แต่ถ้าสิ่งไหนตี้เป๋นเรื่องฝ่ายบวกตี้ดีงาม ก็สามารถตี้จะนำเอามาเป๋นขวัญก๋ำลังใจ๋ เพื่อตี้จะสรรสร้างหื้อสังคมเฮามีความสุขได้เจ้นเดียวกั๋น อันนี้คือวัตถุประสงค์ตี้จัดรายก๋านขึ้น สาธุชนญาติโยมทุกท่าน สังคมปัจจุบันของเฮาบ่าเดี่ยวนี้มันมีก๋านเปลี่ยนแปลงไปนัก ขนาดว่าสภาพดินฟ้าอากาศยังมีก๋านเปลี่ยนแปลง ช่วงนี้เข้าสู่ในช่วงของฤดูหนาวเต็มตั๋วแล้ว อากาศหนาวเย็น ญาติโยมดูแลสุขภาพหื้อดี ขณะเดียวกั๋นก็จะไปป่อยหื้อตั๋วเก่านั้น จะต้องเป๋นหวัด เป๋นไอ เป๋นไข้ เป๋นเมื่อย พลอยตี้จะเยียะหื้อตั๋วเฮาลำบาก สุขภาพแย่ ก๋านงานก็ตก ต้องได้ลาก๋านลางานนะ บางเตื้อก็เฮาเยียะก๋านของเฮาคนเดียว เป๋นแม่ก๊าป้อขายก็จะเยียะหื้อรายได้ของเฮาหดหาย เมื่ออู้มาเถิงตั๊ดนี้แล้วเนี่ย โรคภัยไข้เจ็บ แน่นอนศรัทธาญาติโยมตังหลาย ช่วงนี้เป๋นช่วงตี้น่าสนใจ๋ตี้สุดก็คือ เรื่องราวข่าวสารของไข้ โดยเฉพาะก๋านแพร่ระบาดของไข้หวัด หรือว่าเชื้อโรคนะ ใจ๊กำว่าเชื้อโรคโควิด-19 หรือว่าโควิด-19 เนี่ย เป๋นเรื่องราวข่าวสารตี้น่าสนใจ๋ และเฮาก่ำลังปะวิกฤตตั๋วนี้นะ ซึ่งยังบ่เป๋นก๋านยืนยันว่าปะในระลอกสองเตื้อ แต่มีแนวโน้มเข้ามาต๋ามตี้ปรากฏเป๋นข่าวกั๋น อาตมาเองก็ต้องขออภัยไปตวยสำหรับวันนี้นะ เสียงเนี่ยอาจจะบ่เต็มตี้ เพราะเนื่องจากว่าแป๊อากาศพอสมควรนะ แล้วก็ฮู้สึกว่าจะมีอาก๋านไอ เนื่องจากว่ามันเย็นลงเนาะ แต่วงเล็บไว้ก่อนนะว่าบ่ใจ้ได้เป๋นโควิด-19 นะโยม ได้ยินเสียงไอหั้น บ่ลังว่าตุ๊เจ้านะเป๋นโควิดเหียก้านะ บ่ใจ้นะโยม เพราะว่าอาตมาเองนี่แป๊อากาศมันเย็นๆ หน้อย มันมีฝุ่นนัก แต่ปกติไปตรวจทุกๆ ครั้งนะ ตี้เปิ้นมีก๋านคัดกรองก็บ่มีปัญหานะ บ่มีไข้อันใดเกิดขึ้น สุขภาพร่างกายแข็งแรงสมบูรณ์ปกติทุกประก๋านนะ สาธุชนญาติโยมทุกท่าน มาผ่อกั๋นในเรื่องของข่าวสารแรกเนาะ นั้นก็จากหนังสือพิมพ์ไทยรัฐออนไลน์ ฉบับของวันนี้นะ เป๋นวันตี้ 9 ธันวาคม 2563 เป๋นข้อมูลล่าสุดของเปิ้น ยอดผู้ติดเจื้อโควิด-19 ในประเทศไทย ผู้ติดเจื้อสะสมแล้วนะ สะสมแล้ว จ๋ำนวน 4,151 คน หมายถึงว่าตั้งแต่แรกเก๊ามาเนาะ แรกเริ่มเดิมที เริ่มมีมาตั้งแต่เมื่อต้นๆ ปี๋นะ ประมาณเดือนมกรากุมภาปี๋ตี้แล้วเนี่ย มาจ๋นเถิงบ่าเดี่ยวเนี้ย เมืองไทยของเฮานะ มีผู้ตี้เกยติดเจื้อและติดเจื้ออยู่รวมๆ แล้วเนี่ย 4,151 ราย ฮักษาหายไปแล้ว 3,880 รายนะ แล้วก็มีผู้ตี้ติดเจื้อรายใหม่นะ ติดเจื้อรายใหม่อยู่ 25 รายตวยกั๋นนะ ทั่วประเทศต๋อนนี้นะ แล้วก็ได้ฮับก๋านฮักษาอยู่นะ ตี้โรงพยาบาล กักกั๋นตั๋วไว้นะ เพื่อตี้จะหื้อหายเป๋นปกติ แล้วก็มีผู้เสียชีวิตรวมแล้วตั้งแต่ต้นปี๋จ๋นเถิงท้ายปี๋เนี่ย รวมๆ กั๋นแล้ว 60 ศพนะ อันนี้จากหนังสือพิมพ์ไทยรัฐออนไลน์ฉบับวันนี้เนาะ ทีนี้มาอู้เถิงในเรื่องของโรคระบาดโควิด-19 เนี่ย มันเข้ามาในช่วงนี้หำละ สืบเนื่องมาจากสาเหตุ ปรารภเหตุแห่งก๋านตี้ว่ามีสุภาพสตรีหรือว่าแม่ญิงนะ ประมาณสักสี่คนเนี่ย ก็ได้ไปทำงานอยู่ต่างประเทศ นั่นก็ได้แก่เข้าไปสู่ประเทศเมียนมา หรือว่าเมียนมา หรือว่าพม่า ตางฝั่งต้าขี้เหล็กนะ แล้วก็เข้ามาในเมืองไทย อย่างนี้เป๋นต้น หรือบางครั้งก็จะมีกลุ่มของคนตี้ลักลอบเข้ามาตางตะเข็บชายแดนเนี่ย แต่ตี้แน่ๆ ตี้ข่าวออกมานี่จะมีแม่ญิงอยู่สี่คน เหมือนตี้เฮาได้ฟังข่าว อ่านข่าวกั๋น ก็เป๋น ป๋นตี้น่าเดือดร้อนกั๋นขึ้นมาปอสมควร เพราะว่าไปตังห้างพ่อง ไปตังผับ ไปแอ่วหั้นแอ่วนี่ โดยตี้ตั๋วเก่านั้นเข้ามาโดยบ่ได้ถูกต้องนะ บ่ได้ถูกต้องต๋ามตี้เปิ้นมีมาตรก๋านในก๋านคัดกรอง ทีนี้พอหลุดเข้ามาได้แล้วเนี่ย แตนตี้จะกักกั๋นตั๋วเก่าไว้เป๋นตี้เป๋นตี้ก็ยังดี แอ่วฮะ ปากั๋นไปแอ่วเต๋มตี้ แอ่วหื้อมันม่วนตี้สุด เหมือนปกติชีวิตเฮาบ่มีอะหยังเกิดขึ้น ในตี้สุดก็นำปาเอาเจื๊อเหล่านี้เนี่ย เข้าไปสู่สังคมของคนไทยเฮา เมื่อเข้าไปสู่สังคมใดก็ต๋าม แล้วคนตี้ฮู้ก็กั๋ว แต่คนตี้เปิ้นบ่ฮู้เนี่ย เป๋นเรื่องเลย เพราะว่าต้องเฝ้าระวังนะ ยกตั๋วอย่างตี้ผ่านมางานสิงห์ปาร์คตี้ผ่านไปตี้เจียงฮายเนี่ย เป๋นระวุ่นระวือกั๋นด้วยความบ่สบายใจ๋ ตางผู้อำนวยก๋านหรือว่าผู้จัดก๋านของเจ้าของนะฮะ สิงห์ปาร์คเปิ้นก็แสดงสปิริตโดยก๋านตี้ปิดนะ ปิดตี้สิงห์ปาร์คนั่น แล้วก็สั่งหื้อพนักงานทุกท่านเนี่ยกักตั๋วเก่า 14 วันต๋ามมาตรก๋าน ก็เพื่อเป๋นก๋านแสดงความรับผิดชอบอย่างนี้เป๋นต้น อันนี้ชื่นชม แต่คนตี้ไปแอ่วเนี่ยนะฮะ แล้วปิ๊กจากบ้าน ปิ๊กมาบ้านเนี่ย มันมีหลายคนเหมือนกั๋นนะ บางคนก็ยอมฮับตั๋วเก่า บางคนก็บ่ยอมฮับ ก็ต้องระมัดระวังนะ ญาติโยมตังหลาย บ่ฮู้ว่าคนตี้ไปแอ่วมาเนี่ย จะมีคนตี้ติดเจื๊อก่อ เพราะว่ามีคนตี้ติดเจื๊อเนี่ยเข้าไปแอ่วในสถานตี้ตรงนั้นวันนั้น ก็เป๋นตี้มาของความวุ่นวายเดือดร้อนกั๋นนะ ปี้น้องตางเจียงใหม่ก็ดี หรือสื่อต่างๆ ออกมาเดือดหัว อี่น้องตึงสี่คนนั่นนะ มันออกไป มันไปแล้วมันเข้ามานะ หรือบางคนตางนอกเข้ามาเดือดร้อนวุ่นวายกั๋น มันเข้ามาอะหยังนะ เข้ามาแล้วอย่ามาสร้างปัญหาหื้อกับคนอื่นนะ เจียงใหม่ ละปูน ลำปาง แป้ น่าน พะเยา เจียงฮาย แม่ฮ่องสอนนะ เมืองแป้ เมืองน่าน ก็ล้วนแล้วแต่ก่ำลังจะมีเศรษฐกิจตี้ดี ฟื้นตั๋วขึ้นมาละปายบ่ปอ ญาติโยม ช่วงนี้เป๋นช่วงไฮซีซั่น กำว่าไฮซีซั่นคือเป๋นช่วงของก๋านท่องเที่ยวอะ ช่วงเวลาของเฮาพอดีอะ ถ้าหน้าฮ้อนนี่เขาจะลงทะเลโยม แต่ถ้าหน้าหนาวก็จะขึ้นมาตางเหนือเฮา โดยเฉพาะเจียงใหม่ เจียงฮาย ลำปาง แป้ โอ้ เป๋นช่วงเวลาตี้เฮาก่ำลังเป๋นรายได้เป๋นกอบเป๋นกำ เฮาก็หวังกับหมู่นี้เนาะ พอมีข่าวเข้ามาแล้วปุ๊บเนี่ย ต๋ายละกำนี้ ดักปิ้งวิงวอยกั๋น ใผก็กั๋วเนาะ ข่าวแต๊พ่องบ่แต๊พ่อง มาตางสื่อมือถือออนไลน์ต่างๆ มาตางเฟซตางไลน์เนี่ย บางเตื้อก็เสียงฟังผ่อ บางคนก็อ้างว่าหมอขอร้อง บางคนก็บอกว่าเจ้าหน้าตี้พนักงานนั้นพนักงานนี้มีคลิปลับนะ ตี้เปิ้นส่งกั๋นมาน่ะ ฟังผ่อ เอ๊ะ บางเตื้อก็เป๋นดีน่าเจื้อนะญาติโยม แต่บางเตื้อฟังผ่อก็ใค่เกินความจริงไป จาใดก็ลองฟังตางสาธารณสุขเขาพ่อง บางคนตี้เปิ้นเขียนมาเนี่ย หนังสือออนไลน์ต่างๆ ก็บอกว่าต้องระมัดระวัง เปิ้นปิดข่าวไว้นะ ก็บ่ฮู้ว่าปิดไว้ด้วยสาเหตุอะหยัง อันนี้เขาว่าเขียนลงมาในหั้น อย่างตี้เฮาได้ฮับกั๋นตางสื่อตางไลน์อย่างเงี้ยเป๋นต้น แต่ตางสาธารณสุขเปิ้นก็หื้อความเจื้อมั่นนะ เพื่อตี้จะหื้อเกิดความเจื้อมั่นต่อนักท่องเที่ยวว่าตางจังหวัดเฮาเนี่ยยังควบคุมได้ บ่มีปัญหาอันใดเนาะ ฉะนั้นก็ญาติโยมตังหลายก็ต้องฟังหูไว้หูนะ เฮาใจ๊กำว่าบ่ตระหนก แต่เฮาตระหนักนักกว่าเนาะ คือบ่ตื่นตระหนกตกใจ๋กั๋วกับเปิ้นล้ำไปนะ พุทธเจ้าเปิ้นบอกว่าเฮาใจ๊โยนิโสมนสิการนะ หลักธรรมกำสอนพุทธเจ้าเนี่ย เปิ้นหื้อหูเบา เปิ้นหื้อหูหนัก บ่หื้อหูเบาเนาะ ต้องใจ๊ก๋านพิจารณาหื้อดี ว่าสิ่งตี้เปิ้นส่งมานั้นบางเตื้อก็แต๊ บางเตื้อก็บ่แต๊นะ แต่เถิงอย่างใดจะแต๊หรือบ่แต๊ก็ต๋ามโยม ก็ขอหื้อเฮาบ่ประมาทขาดสติ นั่นก็คือก๊าดบ่ตก หรือว่าแมสหน้ากากเนี่ย เฮาติดไว้ ล้างมือด้วยเจลแอลกอฮอล์ หลีกเลี่ยงก๋านไปสู่ชุมชนคนนักไว้ก่อนช่วงนี้นะ เพราะฉะนั้นเนี่ยต้องระมัดระวังนะ จะไปงานศพตี้จ๋ำเป๋นก็ต้องใส่แมสใส่หน้ากากนะ ต้องพยายามอย่าอยู่ในกลุ่มคนนักในเวลาเมินๆ อันก็จะต้องมีมาตรก๋านในก๋านตรวจวัดคัดกรอง โดยเฉพาะ อสม. นี่จะมี จะมีหน้าตี้ในก๋านจ้วยเหลือชุมชนนักปอสมควรเลยทีเดียว ฉะนั้นแล้วก็ต้องตระหนักนะญาติโยม ต้องระมัดระวัง มีสติ โยมอย่าได้ตั้งอยู่ในความประมาท จะไปกึ๊ดว่า โอ้ มันบ่เป๋นหยังอะ มันบ่มีหยังหั้นนี่นะ ก็ลองเป๋นผ่อละญาติโยม ถามว่าหายก็หายก่ะ มันตึงหายแน่ แต่ถ้ามัน เฮาประมาทกั๋น มันเป๋นนักเข้านักเข้าเนี่ยโยม สังเกตก็ว่าต่างประเทศพอมันเอาบ่อยู่แล้วเนี่ย กำนั้นเนี่ยมันจะต๋ายกั๋นลงพึกพึกละ ลงกั๋นเป๋นหมู่เป๋นจุม อันนี้ลำบากแหละ ฉะนั้นแล้วก็จะไปหื้อมันติดมันงอก นอกจากว่าเฮาจะเป๋นตี้ลำบากแก่ตั๋วเฮานะ เสียก๋านเสียงานไปหลายวันเนี่ย เฮาก็จะต้องถูกสังคมมองว่า เฮ้ย อันนี้มันเป๋นตั๋วเฝ้าระวังนะ มันไปแอ่วมานะ หรือว่าไอ้คนนี้มันเป๋นโรคเนี่ย ใผก็บ่ใค่เข้าใก้เนี่ยนะ ฉะนั้นมันเป๋นสิ่งตี้เฮาจะต้องมีสุขอนามัยตี้ดี ระมัดระวังตั๋วเก่าเน่อ บ่ต้องไปกั๋วล้ำไป เพราะว่าตี้ผ่านมา ครั้งแรกตี้ผ่านมาเนี่ย เฮาสู้กั๋นได้ อาตมาเจื้อมั่นว่าถ้าเฮาตั้งอยู่ในความบ่ประมาทขาดสติ และเฮามีสติอยู่ เฮามีโยนิโสมนสิการนะ กึ๊ดใคร่ครวญสิ่งต่างๆ ว่าตี้ใดตี้ควรไป ตี้ใดบ่ควรไป จะเยียะอย่างใดเนี่ย อาตมาเจื้อว่าเฮาเอากั๋นอยู่ได้นะ เฮาจ้วยกั๋นได้ ถ้าเฮามีความฮับผิดชอบ บ่ประมาทเนาะ ฉะนั้นก็กึ๊ดว่าจะเป๋นสิ่งตี้เฮาจะก้าวไปตวยกั๋นได้ ทีนี้เรื่องนี้ไหนๆ ก็อู้ก็มาผ่อหนังสือคมชัดลึกนะ ประจ๋ำของวันตี้ 9 ธันวาคม 2563 คือวันเนี้ย เวลา 10 โมง 51 นาที เกือบ 11 โมง ก่อนเพลเล็กน้อยนะ หนังสือข่าวคมชัดลึกเนี่ย บอกว่างานเข้าละทีนี้ ประกาศงดรับนักท่องเที่ยวจากเจียงใหม่เจียงฮาย เอาเหียแล้ว มันเกิดอะหยังขึ้นเนี่ย ลองมาอ่านผ่อลอ เริ่มวุ่นวายละทีเนี้ย นะ เปิ้นว่าอี้เนาะ แหล่งท่องเที่ยวหลายจังหวัด เริ่มประกาศบ่ฮับนักท่องเที่ยวจากจังหวัดเจียงฮายแล้วก็เจียงใหม่ เปื้อป้องกั๋นก๋านแพร่ระบาดของเจื๊อโควิด -19 ในปื๊นตี้ เอาเหียละ ยะใดเถิงเป๋นอย่างอั้น เวลาคนเจียงฮายกับเจียงใหม่จะไปแอ่วทั่วประเทศนะ เปิ้นจะต้องบ่ฮับ หรือว่าอย่าง จะกักจะกั๋น หรือว่าจะอย่างใดกั๋น ลองฟังผ่อก่อนเน่อญาติโยม จะไปฟั่งเดือดร้อนเต๊อะนะ ฟังผ่อก่อน 9 ธันวาคม 2563 จากกรณีกลุ่มแม่ญิงไทยตี้เดินตางไปเยียะก๋านสถานบันเทิงในจังหวัดต้าขี้เหล็ก ประเทศเมียนมา หรือว่าประเทศเมียนมา ซึ่งต่อมาก็มีก๋านระบาดของเจื๊อโควิด -19 ในปื๊นตี้จังหวัดต้าขี้เหล็ก ก็เยียะหื้อกลุ่มแม่ญิงดังกล่าวตี้ลักออกไปเยียะก๋านน่ะ ก็ละลักลอบเข้ามาต๋ามตะเข็บจายแดนของฝั่งไทย โดยผ่านต๋ามช่องตางธรรมชาติ จังหวัดเจียงฮาย คำว่าจ้องตางธรรมชาติ ก็คือหมายความว่ามันบ่ใจ้ตี้ เปิ้นฮ้องว่าบ่ใจ้จุดเปิ้นตรวจอะ ด่านตรวจอะ ญาติโยม อาตมานี่หันแล้วก็ฮู้นะฮะ ว่าตังจังหวัดเจียงฮายเนี่ย เขตแดนระหว่างต้าขี้เหล็กกับแม่สายเนี่ย มันมีสายน้ำกั้นอยู่หน้อยนึ่ง แล้วเปิ้นก็มีส่วนของ เปิ้นฮ้องว่าตรวจคนเข้าเมืองอะนะ ตม. แล้วก็ส่วนของด่านตวย แต่ทีเนี้ยระหว่างฝั่งปู๊นกับฝั่งเพอะ มันมีความห่างกั๋นอยู่ประมาณสัก 30 เมตร หันจะได้กะโยมนะ ราวๆ เนี่ย 30 ถึง 50 เมตรเนี่ย โอ้ 50 บ่เถิงกะฮะ ก็มันเป๋นน้ำตี้ผ่าน แล้วก็หน้านี้มันเป๋นหน้าแล้งอะ สุมาเต๊อะ หน้า ไอ้น้ำเนี่ยมันเปียงสักมอกหน้าแข้งเนี่ย ก็มันก็โดดฝั่งปู๊นข้ามมาฝั่งเพได้ง่ายจะต๋ายนะ มันจะเข้ามาญาติโยม บ่าเดี่ยวนี้เปิ้นก็เลยหาทหารเนี่ยปากั๋นไปเป๋นรั้วป้องกั๋นละนะ ต้องป้องกั๋นผ่อคอยดูแล กั๋วฝั่งปู๊นข้ามมา เพราะว่าติดกั๋นละวุ่นละวือวุ่นวะวุ่นวายเนี่ย ได้ยินข่าวว่าอั้นนึ่งเก่านะ ทีนี้อะ แม่ญิงหมู่นี้ก็ลักลอบมาตางเส้นเนี้ย จากจังหวัดเจียงฮายแล้วก็เดินตางไปตี้จังหวัดเจียงใหม่เนี่ย มาหาปี้น้องเจียงใหม่อะ คราวตี้แล้วเนี่ยตี้เฮาเดือดกั๋นเนี่ย บ่กี่วันเนี่ย พร้อมกับเข้าไปใจ๊บริก๋านต๋ามสถานตี้ต่างๆ ตึงฮ้านก๊า ร้านอาหาร ภายในห้างสรรพสินค้าจื้อดัง ร้านบาร์เหล้า แล้วก็เกิดอาก๋านป่วยไออะแคก แคก มีไข้ขึ้นมาละ เมื่อเข้าฮับก๋านฮักษาอาก๋านตี้โฮงพยาบาล หมอก็กวดอี่น้องแม่ญิงคนนี้ ปรากฏอี่น้องคนนี้เป๋นโรคโควิด-19 ก้ามนิดแตกตึง ปะโท ธัมโม สังโฆ ดิ้นกั๋นพาบๆ ตังสาธารณสุขเดือดร้อนวุ่นวายกั๋น โอ้ เข้ามาได้อย่างใด ฮับเจื้อมาอย่างใด มีก๋านซักประวัติกั๋นแมะฮากแมะเอาะ ในตี้สุดก็ฮู้ยอมฮับว่าตั๋วเก่านั้นลักลอบเข้ามา แม่เจ้าเอ๋ย อี่น้องเหย มึงบ่ใจ้ตุ๊กข์คนเดียวหรอก มันเอาคนตึงหมู่ตึงประเทศ อินดูปี้น้องตังเจียงใหม่ เจียงฮาย อินดูปี้น้องละปูน ลำปาง พะเยา แป้ น่าน และปี้น้องเมืองไทยทุกคนตวย เดือดร้อนวุ่นวายกั๋นตึงสี่คนเนี่ยเข้ามา ตั๋วเก่าบ่ฮักตั๋วเก่าบ่ว่า แล้วบ่ฮักคนอื่นเนี่ย เอ๊ะ บ่มีความฮับผิดชอบอย่างงี้เนี่ย ใจ๊บ่ได้ ลักษณะนี้ใจ๊บ่ได้ แล้วเป๋นอะหยังตี้ฮู้สึกว่ามันเป๋นก๋านเบียดเบียนบีฑาผู้อื่นโดยตางอ้อมอะ และตางตรงโดย ตางตรงก็คือเอาเจื้อหื้อเปิ้นนะ โดยตี้ตั๋วเก่าบ่ได้กึ๊ดป้องกั๋นหยังเลยอะ ตางอ้อมก็คือทำหื้อเศรษฐกิจนี่แย่ ทำหื้อคนเฮานี่จะต้องขาดเรื่องของก๋านก๊าก๋านขายรายได้ต่างๆ ห้างร้านปิดหมด คนจะไปแอ่วก็บ่มีอย่างเงี้ย มันเป๋นเรื่องตี้วุ่นวายตี้สุดเลยเนี่ย โอ้ อย่างอี้นี่โยม อันนี้อู้เถิงข่าวเนาะ บ่ควรเอาเยี่ยงอย่างแบบนี้ บ่ควรเอาเยี่ยงอย่าง ใจ๊กำนี้ละ เพราะอะหยัง เพราะว่าคนเฮาต้องฮับผิดชอบต่อสังคมโยม ก็ในเมื่อเฮาเป๋นแล้ว เฮาเข้ามาก็มันถูกต้องเนาะ เปิ้นบ่ใจ้ไล่ออกนอกประเทศหรอก เฮาก็เป๋นคนไทย เปิ้นก็ฮับตั๋วไว้ แล้วก็กักกั๋นฮักษาตั๋วเก่า 14 วัน 15 วัน อาก๋านดีขึ้นหายแล้ว เปิ้นก็เอาเข้ามาในเมืองไทยอะ เปิ้นบ่ใจ้ว่า เออ เป๋นโควิดแล้วห้ามเข้าเนี่ย ก็เป๋นคนไทยอะ เปิ้นก็หันใจ๋อยู่ก้า เปิ้นก็มีมาตรก๋านของเปิ้นหรอ แต่อันเนี้ยตั๋วเก่าลักเข้ามา พอลักเข้ามาแล้วก็สร้างปัญหา แตนตี้จะอยู่บ้านก็บ่อยู่นะ แอ่ว ใค่แอ่วไหนก็แอ่ว ใค่กิ๋นหยังก็กิ๋น เอาละกึ๊ดเถิงคนอื่นเปิ้นพ่องก่อ เออ ถ้าบ่ฮักคนอื่น ก็กึ๊ดกาว่าคนอื่นเปิ้นจะฮักตั๋ว นั้นก็เปิ้นเลยด่าตั๋ว เขาปากั๋นปั๋นปอนหื้อมัน ญาติโยมตังหลาย อาตมาตึงบ่ปั๋นปอนหื้อแล้ว เพราะว่าอินดู มันโดนกั๋นตึงประเทศนะ โดนด่า คนตึงประเทศด่าปั๋นปอนหื้อ โอ้ บ่ฮู้จะว่าอย่างใดละเนาะ คนอย่างเอี้ย เออ คนเฮาก็ขอหื้อฮับผิดชอบต่อสังคมตวย เยียะใดเหียก็ต๋าม ภายหลังจากก๋านตรวจค้นปะเจื้อโควิด-19 จากแม่ญิงสาววัย 29 รายนี้ ซึ่งลักลอบเข้ามาต๋ามชายแดน มาต๋ามช่องตางธรรมชาติดังกล่าว ต่อมาเจ้าหน้าตี้ก็ยังได้กวดปะผู้ติดเจื้อจากแม่ญิงสาวกลุ่มเดียวกั๋นแหมหลายราย อย่างตี้ว่าตะกี้เนาะ โดยในกลุ่มนี้ก็ได้เดินตางไปต๋ามสถานตี้ต่างๆ ในหลายจังหวัด กระทั่งว่ามีก๋านกวดพบก๋านกระจายของเจื้อโควิด-19 ในพื้นตี้กรุงเทพมหานคร ในย่านอุดมสุข ในพื้นตี้จังหวัดราชบุรี รวมเถิงยังปะกับคนตี้ติดเจื้อตี้เดินตางมากับเครื่องบิน ซึ่งเป๋นลำเดียวกั๋นกับกลุ่มแม่ญิงตี้แอบลักลอบข้ามแดนในพื้นตี้จังหวัดสิงห์บุรีแหมตวย ปะโถ สี่คนนี่นัดแนะกั๋นไป เอาไปคนละจุดละจุด ไปขึ้นเครื่องบินนะ อันนั้นลักลอบมาตางชายแดน อันนั้นลักลอบมาตางอันนั้น โอ้ ก็ผ่อยังมันเกียมก๋านแต๊ อย่าหื้อน่ะ โอ้ อี้ก็เป๋นมีว่ะ เออ เนาะ คนเฮานะ ทั้งนี้จากสถานการณ์ลักลอบเข้าเมือง แล้วก็มีก๋านติดเจื้อตี้เกิดขึ้น จ๋นดังกล่าวก็เยียะหื้อสถานตี้ท่องเที่ยวหลายต่อหลายแห่งภายในหลายจังหวัดเนี่ย เริ่มมีก๋านตระหนักเถิงก๋านแพร่ระบาดของเจื้อโควิด-19 ต๋ายแล้ว ข้ามันมาแหมรอบละ คราวตี้แล้วเนี่ยก็ดีแย่ละ สตางค์ปอบ่มี แล้วถ้าเป๋นครั้งนี้ระบาดแหมกำนี่จะอยู่กั๋นไหวก่อเนี่ย จะเยียะกั๋นอย่างใด จะเอาอะหยังมาเลี้ยงมาหากั๋นเนี่ย ลำบากยากเข็ญเหลือเกิน ตุ๊เจ้าก็เคาะข้อเคาะขอด มามงมาม่าออกไปตึงหมดอะ สังฆตานตี้ตุ๊ลุงเอาละไว้เนี่ยนะ ได้ฮับสังฆตานมาเกือบเป๋นปี๋ เอาออกไปหมดกั๋นเลยนะ ตุ๊เจ้านี่จ้วยกั๋นนะ ซื้อไข่ซื้อข้าวซื้ออะหยังไปแจกไปจ่ายโยม ยามตี้บ่มีอะหยังเกิดขึ้น ศรัทธาญาติโยม โอ้ ดูแลใส่ใจ๋ตุ๊เจ้าพระเณร ยามตุ๊กข์ลำบาก วัดมีอะหยัง ตุ๊เจ้าหมู่เฮาพระสงฆ์องค์เจ้าครูบาอาจ๋ารย์ ขอกราบไหว้สานะครับ สุมาเต๊อะ บ่ต้องจิครับ นิมนต์เลย แจกออกไปเลยหมดหมด เพราะว่าของหมู่นี้มันเป๋นของโยมทั้งนั้นนะครับ ของญาติของโยมเปิ้น ใผตี้ฟังอยู่เนาะ ครูบาอาจ๋ารย์เนาะ ขอ อันนี้เฮาอู้กั๋นเนาะ ในฐานะเป๋นตุ๊เจ้าพระเณรตวยกั๋นน่ะ ครับ นิมนต์เลย แจกออกไปหมดเลย มันมีอะหยังผ่อเหีย หื้อโยมเขามาจ้วยกั๋นแกะสัง อันไหนตี้มันหมดอายุนะ ออกเหีย บ่ต้องเอามากิ๋นมาใจ๊มันแล้ว มันบ่ดี มันก็เหมือนขยะไปแล้ว เขาขว้างเหีย ขอนิมนต์ตุ๊ลุง ขอนิมนต์ตุ๊ปี้ตุ๊ป้อจ้วยกั๋นนะครับ ญาติโยมเปิ้นตุ๊กข์เปิ้นลำบากเปื้อหมู่เฮามานักละ กานี้เฮาเอาหื้อเปิ้นพ่อง แล้วเฮาจะเป๋นตี้ฮักของญาติโยมเปิ้น โดยตี้เฮาบ่ต้องไปแป๋งนั้นแป๋งนี้ แป๋งอันนั้นอันนี้ไปมัด บ่ต้องอะครับ นะ มัดใจ๋ของโยมโดยก๋านตี้หื้อ มัดใจ๋ของโยมโดยธรรมะ โดยก๋านหื้อกำลังใจ๋เปิ้น ป๋ากระป๋อง กระป๋องนึ่งเนี่ยนะครับ บ่ว่าจะเป๋นมาม่าเหียสักซองนึ่งเนี่ย ไข่เหียสักสองหน่วย อย่างน้อยกิ๋นสักมื้อเนี่ย เปิ้นกิ๋นด้วยน้ำต๋า ความปลาบปลื้มใจ๋นี่มีมาแล้วนะครับ ฉะนั้นเนี่ยผมว่าก๋านตี้เฮาจ้วยกั๋นกับญาติโยมเนี่ย เฮาจะต้องหื้อด้วยใจ๋แต๊ๆ นะครับ เยียวยาเปิ้น หื้อปัน หื้อปอน ดีนะ อันนี้อู้เถิงครูบาอาจ๋ารย์และญาติโยม พระสงฆ์องค์เจ้าเนาะ สำหรับญาติโยมก็เหมือนกั๋นเนาะ ญาติโยมจะไปละกั๋นนะ ใผตี้เฮาอยู่ในช่วงนี้ก็หื้อกำลังใจ๋ซึ่งกั๋นและกั๋น จะไปสร้างความรังเกียจเดียดฉันท์ ขณะเดียวกั๋นเฮาก็ต้องระมัดระวังนะ ระมัดระวังคอยผ่อลูกหลานตานเต้าของเฮาหื้อดีนะ คนตี้จะไปเยียะก๋านตางปุ้นเนี่ยก็ต้องเตื๋อนกั๋น ใผบ่มีแมสบ่มีหน้ากาก ต้องหื้อกั๋นเผื่อแผ่กั๋น เจลล้างมือเน่อ สมัยแต่ก่อนใผจะใส่หน้ากาก ใผจะเอาแอลกอฮอล์มาล้างมือ หาว่าอนามัยจัด บ่าเดี่ยวว่ากั๋นบ่ได้ละ ลองบ่าอนามัยจัดเต๊อะ กะเดี่ยวเกินนะ เป๋นมาแล้วมันจะลำบากเนาะ เนี่ย ข่าวนี้ก็เหมือนกั๋น เปิ้นบอกว่าอย่าง นอกจาก อันนี้ต่อเนาะ อู้ไปแล้วมันม่วนแต๊ อ่ะ นอกจากนี้ในโลกโซเชียลก็ยังมีก๋านเผยแพร่ข้อความเกี่ยวกับก๋านบ่ฮับนักท่องเที่ยวตี้เดินตางมาจากจังหวัดเจียงใหม่ อี้หว่า เปิ้นว่าอี้นะ แล้วก็จังหวัดเจียงฮายตวย โดยเพจจื้อดังดังกล่าวจื้อว่าหมอแล็บแพนด้า ได้มีก๋านโพสต์เฟซบุ๊ก เผยหื้อหันป้ายประกาศ และข้อความว่าบ่ฮับนักท่องเที่ยวจากเจียงใหม่และก็เจียงฮายเป๋นก๋านชั่วคราว พร้อมกับขออภัยในความบ่สะดวก เปิ้นว่าอย่างอี้ คือหมายถึงว่ารอหื้อมันผ่านไปสัก 14-15 วัน หรือเกิ่งเดือนก่อนนี่นะ ถึงจะฮับ แต่บางตี้นะ พอต่อมาแล้วเนี่ย ปรากฏว่าก็มีสถานตี้ท่องเที่ยวบางสถานตี้ อันนี้ข่าวสื่อเปิ้นเสนอมานะว่า คำชะโนดนะ คำชะโนดก็ได้มีก๋านประกาศบ่ฮับนักท่องเที่ยวจากจังหวัดเจียงฮายและเจียงใหม่โตยเจ้นเดียวกั๋น แล้วก็ต่อมาบ่เมินนะ แหมบ่กี่ชั่วโมงก็มีก๋านยกเลิกป้ายประกาศนั้น เพียงแต่ว่าจะมีก๋านคัดกรองอย่างเข้มงวดจากนักท่องเที่ยวตี้มาจากจังหวัดเจียงฮายและเจียงใหม่ เป๋นก๋านแตนกั๋นละกั๋นนี่นะ อันนี้ก็เป๋นสิ่งตี้สร้างผลกระทบเนาะ กลายเป๋นว่าเหมือนคล้ายกับสังคมรังเกียจอย่างใดก็บ่ฮู้ แต่มันบ่ใจ้ความผิดของปี้น้องเจียงฮายหรือปี้น้องเจียงใหม่นะ อาตมาหันใจ๋เนาะ ต่างจังหวัดก็เหมือนกั๋นนะ บ่ใจ้ว่าเปิ้นอย่างนี้ เปิ้นมีมาตรก๋านตี้ดีนะ ปี้น้องเจียงใหม่เจียงฮายเฮาเนี่ย เปิ้นก็โอเค ถึงแม้ว่าเหมือนกับเปิ้นตกเป๋นแพะรับบาปอย่างใดเนี่ย แต่ขอหื้อเฮามีสติโยมนะ มีสติ จะไปรังเกียจซึ่งกั๋นและกั๋น แต่ขณะเดียวกั๋นก็บ่ประมาทนะ บ่ประมาท ตั้งอยู่ในความมีสติไว้ ใส่แมส สวมหน้ากากอะหยัง ล้างมือหื้อดี แล้วก็ขณะเดียวกั๋นก็จะไปฟั่งเจื้อสื่ออะหยังตี้มันก่ำลังจะประโคมข่าว ต้องมีใจ๋หนักแน่นเน่อหมู่เฮานะ หนักแน่นไว้เนาะ จะใดก็เป๋นก๋ำลังใจ๋นะ สำหรับปี้น้องศรัทธาจาวบ้าน ปี้น้องจังหวัดเจียงใหม่ทุกท่านทุกคน และปี้น้องจังหวัดเจียงฮายทุกท่านทุกคนเน่อ สู้ต่อไป กะเดี๋ยวมันจะผ่านไป เฮาจะผ่านไปตวยกั๋นโยมเนาะ ผ่านไปตวยกั๋น สู้ตวยกั๋นโยมเน่อ อ่ะ ศรัทธาญาติโยมตังหลาย อู้ในเรื่องของโควิด-19 ก็ฮู้สึกเครียดๆ แต่เอาเป๋นว่าเดี๋ยวพักเบรกกั๋นเหียน้อยนึ่ง เดี๋ยวมาฟังในเรื่องราวตี้เป๋นสาระม่วนๆ งันๆ กั๋นต่อไปเนาะญาติโยมเนาะ เดี๋ยวสักกำนึ่งเน่อ อาตมาฉันน้ำกำเดียว เบรกนิดนึ่ง